동화를 들려주도록 하겠습니다. 나는 토끼입니다. 내 이름은 스카시요, 스카. 스카시라고 불러요. 나는 소리를 내서 색깔을 바꿀 수가 있답니다. 요술쟁이. 스카스는 이렇게 흰색 토끼였는데 파란색으로 몸 색깔을 이렇게 바꿨답니다. 오예. 이렇게 바꿨어요. 너무 멋있잖아요. 스카스는 그의 몸을 보기 위해 연못으로 내려갔어요. 얼마나 멋있나 한번 볼까? 스카스는 연못에 비친 자기의 모습을 보자. 이게 뭐야? 아, 이제 파란색은 싫어졌어. 다른 색깔로 바꿀래. 마음을 먹었어요. 탁! 뭐예요? 스카스 파란색에서 짜자자 빨간색으로 바뀌었어요. 우와. 이제 빨간색으로 바뀌었으니까 친구들도 날 좋아하겠지. 자기 몸을 으스대며 길을 따라 걸어가고 있었어요. 이제 빨간 색깔은 싫어졌어. 다른 색깔로 바꿀래. 타! 이번에는 초록 색깔로 바꿔야지. 짜자잔. 하고 초록 색깔로 바꿨습니다. 우와! 스카스 너무 기분이 좋아서 풀밭을 여기저기 뛰어다녔어요. 그런데 스카스 형제들이 스카스를 알아보지 못했어요. 어? 스카스 어딨니? 어? 스카스 어딨니? 우리 같이 놀자. 어? 나 여기 있는데. 풀밭이랑 색깔이 너무 똑같은 거예요. 그래서 찾을 수가 없었답니다. 아, 이제 초록 색깔 싫어졌어. 다른 색깔로 바꿀래. 탁탁! 스카스는 다른 색깔. 무슨 색깔일까요? 바로 노란색. 짜자잔. 노란색으로 몸 색깔을 바꿨어요. 이제 우수대면 갈 수 있을까? 그런데 갑자기 사자가 나타났어. 에이, 뭐야 토끼. 갑자기 노란색이 됐네. 노란색 계열은 나만 할 수 있다고. 알았어. 노란색에서 다른 색깔로 바꾸도록 해. 알았니? 라고 사자가 얘기하는 거예요. 아, 노란 색깔도 안 되겠다. 에이, 다른 색깔로 바꿀래. 토끼는 다른 색깔로 바꾸기 위해서 탁탁 쳤어요. 이제 다른 색깔은 싫어. 나의 원래 색깔인 흰색. 짜자잔. 흰색으로 몸 색깔을 바꿀래. 에이, 나는 이 세상에서 흰색이 제일 좋아. 원래 나의 색깔이었으니까. 스카스는 자랑스럽게 흰 색깔을 입고 다녔답니다. 끝!